हरे कृष्ण हरे हरे कृष्ण कृष्ण प्रभु जी प्रणामाल। हरे हरे कृष्ण कृष्ण ప్రభుజీ ప్రణామాలు. హరే కృష్ణ అందరికి. సో ఈరోజు ఈశోపనిషత్తు క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवम श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश नमावों विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో 11.3 క్లాసులో మనము ఈశోపనిషత్తును గురించి తెలుసుకుంటూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము ఈరోజు ఈశోపనిషత్తులోని 2 మరియు 3వ మంత్రాలను, ఈశోపనిషత్ మనిషిని దేవదేవుడైనటువంటి శ్రీకృష్ణునికి దగ్గరగా చేసేటువంటి జ్ఞానము. సో మరి ఆ జ్ఞాన విధానంలో మనము నిన్న మంగళాచరణము మరియు మొదటి మంత్రాన్ని చూసినటువంటిది. సో మంగళాచరణం ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవశిష్యతే. సో అలాగే మొదటి మంత్రము ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్యేన భుంజీత మా గృధం కస్య స్విద్దనం. సో మొదటి మంత్రంలో మనకి చెప్పబడి ఈ విశ్వంలో గల చేతన అచేతన వస్తువులన్నీ కూడా భగవంతునికి చెందినవి. ఆయన చేతనే నియమించబడుతూ ఉన్నాయి. అందుచేత మానవుడు తన కొరకే కేటాయించిన వాటిని, తనకు కావలసిన వస్తువులను మాత్రమే తీసుకోవాలి. ఎవరు కూడా ఇతర వస్తువులను స్వీకరించకూడదు. అవి ఎవరికి చెందినవో తెలుసుకొని ఉండాలి అంటూ మొదటి మంత్రంలో, ఈశోపనిషత్తులోని మొదటి మంత్రము అంటే మన యొక్క పరిధులకు సంబంధించి మనకు ఏదైతే ఇవ్వబడిందో, వసగబడినదో దాన్ని మాత్రమే స్వీకరించాలి అని. మరి ఇదంతా కూడా భగవంతుని యొక్క సొత్తుగా, ఈ జగత్తంతా భగవంతుడు దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానులు వారికి చెందినదిగా గుర్తించి, సో ఎవరి
విధి ప్రకారంగా వారు ఉం, వాటిని మాత్రమే స్వీకరించాలి అనేటువంటిది మనకి మొదటి మంత్రంలో చెప్పబడినటువంటి అంశము. సో ఆ విధంగా మనము మొదటి మంత్రాన్ని నిన్నటి క్లాసులో చూసినటువంటిది. సో ఇక ఈరోజు రెండవ మంత్రము అయినటువంటి దీన్ని చూద్దాము. హరే కృష్ణ. సో అన్మ్యూట్ చేసుకోండి, ప్లీజ్ రిపీట్. కుర్వన్నేవేహ కర్మాణి कुर्वन्नेवेह कर्माणि కుర్వన్నేవేహ కర్మాణి कुर्वन्नेवेह कर्माणि కుర్వన్నేవేహ కర్మాణి कुर्वन्नेवेह कर्माणि జిజీవిషేచ తం సమాహ జిజీవిషేచ్చ तं समाः జిజీవిషేచ తం సమాహ జిజీవిషేచ్చ తం సమాః జిజీవిషేచ తం సమాహ జిజీవిషేచ్చ తం సమాః ఏవం త్వయి నాన్యతేతః ఏవం త్వయి నాన్యతే ఏవం త్వయి నాన్యతేతః एवं త్వయి నాన్యతేతః ఏవం త్వయి నాన్యతేతః ఏవం త్వయి నాన్యతేతః అస్తి న కర్మ లిప్య నరే అస్తి న కర్మ లిప్యతే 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 నరే. హరే కృష్ణ. హరే కృష్ణ. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చ తం సమాహ కుర్వన్నేవేహ కర్మాణి జీవిషేచ్చ తం సమాః కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చ తం సమాహ కుర్వన్నేవేహ కర్మాణి జీవిషేచ్చ తం సమాః ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే ఏవం నాన్యతేతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ. మొత్తం మంత్రం చూద్దాం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చ తం సమాహ ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే కుర్వన్నేవేహ కర్మాణి జీవిషేచ్చ తం సమాః ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ. హరే కృష్ణ.
చదివేవాళ్ళు హ్యాండ్ రైజ్ మాతాజీ ఈ లోపల మీరు చదవండి. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చతం సమాహ ఏవం త్వయి నాన్యధేతోస్తి కర్మ లిప్యతే నరే. హరే కృష్ణ. హరే కృష్ణ. స్వప్న पुनः प्रभु जी हरे कृष्ण। कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः एवं त्वयि नान्यते तोऽस्ति कर्म न कर्म लिप्यते नरे। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఇంకా ఎవరైనా చదువుతారా? మమతా మాతాజీ. హరే హరే కృష్ణ. కృష్ణ ప్రభు. ఆ. కుర్వన్ని నివేహ కర్మాణి జీజీవిషేచ్చతం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ ప్రభుజీ. మాధవీలత మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చతం సమాహ ఏవం త్వయి నాన్యథేతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. స్వప్న మాతాజీ. ఓకే. లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కుర్వన్నేవేహ కర్మాణి జిజీవేచ్చతం సమాహ ఏవం త్వయి నాన్యతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. స్వప్న మాత చదువుతారా? మాతాజీ ఓకే ప్రాబ్లం ఉందా? ఓకే. ఓకే. హరే కృష్ణ. సో ఈ ఈశోపనిషత్తులోని 2వ మంత్రము ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చతం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ లిప్యతే నరే. సో ఇక్కడ కుర్వన్ అంటే నిరంతరము, నిరంతరము చేయొచ్చు. ఏవా అంటే ఈ విధంగా. మరి అలాగే ఇహ అంటే ఈ జీవిత కాలంలో, కర్మాని కర్మలను, జిజీవిషేత్ అంటే జీవించవలనని కోరుకుంటాడు అని చెప్తున్నాం. అంటే మానవుడు సో ఇంతకుముందు చెప్పబడినట్లుగా మరి నిరంతరము పనులు చేస్తూ మానవుడు ఆ విధంగా కర్మలు చేస్తూనే నిరంతరం అంటే 100 సంవత్సరాలు జీవించాలని ఆశించవచ్చును. అలాంటి కర్మ అతనిని కర్మశాసనానికి బంధించదు. మానవునికి ఇంతకంటే వేరే మార్గము లేదు అని చెప్పబడుతున్నటువంటి, అంటే అతన్ని ఆ కర్మబద్ధుణ్ణి చెయ్యదు. సో కాబట్టి అంతకంటే ఇక వేరే మార్గము ఏది కూడా మనుషునికి ఈ మార్గం కన్నా గత్యంతరము లేదు అని చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే నిరంతరము ఆ విధంగా మరి ఏదో ఒక కార్యంలో మనిషి 100 కొలది సంవత్సరాలు నిరంతరము జీవించాలని కోరుకోవచ్చు. ఎందుకంటే అటువంటి కర్మ అతన్ని కర్మబద్ధుని చెయ్యదు అని. సో అలా ఆ మనుషులకి ఆ మార్గము కంటే ఇంకా వేరే మార్గం ఏది కూడా లేదు అని ఎందుకంటే మనకి శ్రీల ప్రభుపాదుల వారు వారి యొక్క వివరణల్లో చెప్తూ ఉంటుంటారు. ముఖ్యంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే ఎవడు కూడా మరణించాలని కోరుకోడు. ప్రతి ఒక్కడూ సాధ్యమైనంత ఎక్కువ కాలం జీవించాలనే కోరుకుంటాడు. ఇటువంటి ఈ ప్రవృత్తి కేవలము
వ్యక్తిగతంగానే కాకుండా సామూహికమైనటువంటి జాతిలో కూడా, సంఘంలో, దేశంలో కూడా కనిపిస్తూ ఉంటుంది. అందరు కూడా అలాగే కదా. సో మరి అన్ని రకాలైనటువంటి జీవరాశులకు తీవ్రమగు జీవన సంఘర్షణ ఉంటుంది, జనన మరణ చక్రాలైనటువంటి సంఘర్షణ ఉంటుంది అని చెప్తారు. అది సహజమేనని వేదాలు పలుకుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఈ భోగ వాంఛతోనే వచ్చినటువంటిది కనుక ఆ విధమైనటువంటి దేహాలను పొందినప్పుడు వాటికి సంబంధించినటువంటి కర్మలు చేస్తూనే ఉంటారు. సో అందుకే అది సహజమేనని వేదాలు పలుకుతూ ఉన్నాయని, సహజంగా జీవుడు మరి నిత్యుడు. భగవద్గీతలో శ్రీకృష్ణ భగవానుడు 2వ అధ్యాయంలో చెప్పినట్లుగా జీవుడు నిత్యుడు. కానీ మరి ఈ సంసార బంధమును అతడు పదే పదే దేహాలను మార్చవలసి వస్తూ ఉంటుంది అని చెప్తారు. సో మరి అందుకే మనకి మహాభక్తులైనటువంటి వారు, కవులు, భక్తులు ఎంతో మంది చెప్తూ ఉంటుంటారు, ఎన్నెన్నో జన్మలు, ఎన్నెన్నో దేహాలను, ఎన్నెన్నో రకాలైనటువంటి తిండ్లను ఉన్నాము, కానీ ఈ జన్మలో నీ యొక్క కరుణ మాకు లభించింది కనుక మాకు ముక్తినియవయ అంటూ వేడుకునేటువంటి వాళ్ళని చూస్తూ ఉంటుంటాం. సో మరి అందుకే మరి ఈ దేహాంతర ప్రాప్తి లేదా కర్మబంధనము ఇలా మార్చేటువంటి పరిస్థితి ఏదైతే మనము ఈ జన్మలోనూ పూర్వపు జన్మలోనూ చేసుకున్నటువంటివి తదుపరి మళ్ళీ పొందేటువంటి పరిస్థితి ఉంటుంది. సో మరి అలా జీవుడు తన జీవితం కొరకు తప్పక పని చేయవలసి ఉంటుంది. అదే ప్రకృతి నియమము. మరి అటువంటి ఆ జీవుడు విద్యుక్త ధర్మానుసారమే పని చేయాలి. మరి అలా చేయకపోతే ప్రకృతి నియమాలను ఉల్లంఘించినటువంటి వాడై నానా రకాలైనటువంటి జీవరాశులలో, అంటే జన్మ మృత్యులలో మరింతగా చిక్కబడతాడు. ఎందుకంటే భగవద్గీతలో చెప్తూ ఉంటారు, ఆసుర భావాలను కలిగి ఉన్నవాడు, ఆ విధమైనటువంటి ప్రవర్తన ఉంటే ఇంకా అలాంటి జన్మలలోనే నేను పడవేస్తాను అని చెప్తారు. కనుక దైవీ లక్షణాలను పెంపొందించుకొని ఆధ్యాత్మికంగా పురోభివృద్ధి చెందాలి అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి ధర్మం. కానీ ఆ ధర్మాన్ని విస్మరించినటువంటి కారణంగానే ఈ బంధనాలలో చిక్కుకునేటువంటిది. అలాగే మానవుల్లాగా ఇతర జీవులకు కూడా కర్మ బంధనాలు ఉంటున్నాయి, జన్మ మృత్యువులు గురి కావలసి వస్తూ ఉంటుంది అని చెప్తారు. మరి జీవుడు మానవ జన్మను పొందినప్పుడు కర్మబంధనాన్ని అంటే కర్మబంధనం నుండి బయటపడేటువంటి అవకాశం ఈ మానవ జన్మలోనే ఉంటుంది అని చెప్తారు. ఎందుకంటే ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి దేహాలను పొందుతూ ఉన్నప్పుడు ఏ దేహంలో కూడా ముక్తిని పొందేటువంటి అవకాశం ఎక్కువగా ఉండదు, మళ్ళీ మానవ జన్మ పొందవలసినటువంటి. సో అలా మరి ఈ మానవ జన్మ లభించినటువంటి మనకి ముక్తిని పొందేటువంటి ఆ భగవంతుని యొక్క తత్వంలో చేరేటువంటి అవకాశం మనకు ఉన్నటువంటిది. దానిని వినియోగించుకోవాలని చెప్పబడుతుంది. ఎందుకంటే భగవద్గీతలో మనం చేసేటువంటి పనులను 3 రకాలుగా చెప్తారు, కర్మలు, అకర్మలు, వికర్మలు అని చెప్పబడింది. శాస్త్రాల్లో పేర్కొన్నటువంటి విధంగా విద్యుక్త ధర్మానుసారం చేయబడేటువంటి కార్యాలు ఏవైతే ఉన్నాయో వాటిని కర్మలుగా చెప్పబడుతూ ఉంటాయి. మరి ఆ జన్మ మృత్యు వలయము నుండి ముక్తిని కలిగించేటువంటి కార్యం ఏదైతే ఉందో అది అకర్మ అని చెప్పబడుతుంది. మరి ఏదైతే శాస్త్రాలకు విరుద్ధంగా చేయబడుతుందో అది వికర్మలుగా చెప్పబడుతూ ఉంటాయి. సో మరి సాధారణంగా కర్మలు సత్కర్మలుగాను, వికర్మలు దుష్కర్మలుగాను చెప్పబడేటువంటివి. సత్కర్మలు చేసినా దుష్కర్మలు చేసినా ఈ జనన మరణ చక్రాలలో నిరంతరము తిరిగేటువంటిది. సత్కర్మలు చేస్తే ఉన్నత లోకాలకు వెళ్ళడము, అక్కడ సుఖభోగాలు అనుభవించడము, తిరిగి మళ్ళీ ఇక్కడికి రావడము. దుష్కర్మలు చేసిన వాడు అధమలోకాలకు చేరడము, అక్కడ శిక్షలు అనుభవించడము, తిరిగి మళ్ళీ ఇక్కడ రావచ్చు. సో కానీ అకర్మలు ఏంటంటే భగవద్గీతలో మనకి భగవంతుడు చెప్పినట్లుగా ఏ కర్మలైతే భగవత్ సంబంధంలో చేయబడతాయో అవి అకర్మలు. మరి
ఆ అకర్మే జన్మ మృత్యు వలయం నుండి బయటపడేసేటువంటిది. అదే కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడం. మరి ముక్తిదాయక కార్యమే మనకి ఈ శ్రీ ఈశోపనిషత్తులో చెప్పబడుతూ బోధించబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి భగవద్గీత ఉపనిషత్ సారంగా చెప్పబడుతుంది. గీతోపనిషత్ అని చెప్తూ ఉంటుంటాం కదా. భగవద్గీత గీతోపనిషత్తుగా పిలువబడేటువంటి ఆ భగవద్గీత ఈశోపనిషత్తుల యొక్క ఉపదేశాలన్నీ కూడా మరింత విస్తారంగా అక్కడ చెప్పబడినటువంటిది. సో మరి వేద వాస్మయంలో పేర్కొనబడినటువంటి ఆ విద్యుక్త ధర్మాలను నిర్వహింపకనే ఎవడునూ నైష్కర్మ్య స్థితిని లేదంటే అకర్మ స్థితిని పొందజాలడని దేవదేవుడు భగవద్గీతలో చెప్తూ ఉన్నటువంటి. ఎందుకంటే మానవుడు ఆ పరమ పురుషుని అధికారమును క్రమంగా గుర్తించే రీతిలో అతని కార్యశక్తి మనకి ఆ భగవద్గీతలో చెప్పబడినటువంటి అంశం. మరి ఆ దేవాది దేవుడైనటువంటి భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అంటూ ఆయన చెప్తారు. ఆయన యొక్క అధికారాన్ని గుర్తించగలిగినప్పుడు మనిషి వాస్తవికమైనటువంటి జ్ఞానాన్ని పొందినట్లు, ఆ స్థితులలో అటువంటి విశుద్ధ స్థితిలో సత్వ రజో తమో గుణాలు ఏవి కూడా పనిచేయవు అని చెప్తాం. శుద్ధ విశుద్ధ కదా. సో శుద్ధం అంటే ప్యూర్ అనేటువంటిది చెప్పబడుతూ ఉంటుంది. కానీ ఇంకా శుద్ధమైనటువంటిది విశుద్ధ స్థితి అని చెప్తూ ఉంటుంటాం. సో ఆ విశుద్ధ స్థితిలో, ఎందుకంటే శుద్ధ స్థితిలో కూడా కొంత సత్వ రజో గుణాల యొక్క ప్రభావం కొంచెం కొంచెమైనా ఉంటూ ఉంటుంది. కానీ విశుద్ధ స్థితిలో అది ఏది కూడా ఉండదు అని చెప్పబడింది. సో అలా ఉన్నప్పుడు అతడు నైష్కర్మ్య స్థితిలో అంటే ముక్త స్థితికి చేరుకోగలిగేటువంటి. సో అటువంటి కర్మలు మనుజుని ఈ జన్మ మృత్యు వలయాలలో బంధించవు అని చెప్తూ ఉంటుంటారు. మరి దాని కొరకు మనిషి చేయవలసినటువంటిది ఆ భగవంతుని యొక్క భక్తియుతమైన సేవ. జీవుడు ఎక్కడ ఏ విధమైనటువంటి మానవుడు అంటే నిమ్న జాతుల్లో పుట్టిన స్త్రీలైనా ఇంకెవరైనా పురుషులైనా వయసులైనా, అందుకే చెప్తారు కదా, ఎవడైనా నా యొక్క భక్తిని చేయవచ్చు అని చెప్తూ ఉంటుంది. సో ఆ విధంగా భగవత్పరమైనటువంటి కార్యాలలో నిమగ్నమవుతూ ఉన్నట్లయితే ఆ మనిషి పెను ప్రమాదము నుండి అతడు బయటపడతాడు. ఎందుకంటే 84 లక్షల జీవరాశులలో తిరగాడవలసి వచ్చినటువంటి జన్మ మృత్యు పరిణామముల చక్రములో మరలా మరలా కూరుకుని పోవడమే ఘోర ప్రమాదం. మరి ఆ ప్రమాదం నుండి బయటపడేటువంటి చక్కని అవకాశము ఆధ్యాత్మిక విధానం మనకి ఇస్తూ ఉన్నటువంటి. ఒకవేళ మనకు లభించినటువంటి ఈ మానవ జన్మను సరైనటువంటి మార్గంలో వినియోగించుకోకపోతే మనము దురదృష్టవంతులుగానే భావించాలి అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే మనలో ఉండేటువంటి ఈ లోపభూయిష్టం ఆల్రెడీ మొదటి నుంచి మనకి ఉపోద్ఘాతం నుంచి చెప్పుకుంటూ వస్తున్నారు. సాధారణంగా ఈ భౌతిక జగత్తులో ఉన్నటువంటి మనము లోపభూయిష్టమైనటువంటి దోషపూరితమైనటువంటి 4 రకాలైనటువంటి దోషాలలో నిమగ్నమయ్యేటువంటి వాళ్ళు. కాబట్టి మూర్ఖంగా మనకు ఉన్నటువంటి స్థితులను మనం గుర్తించలేము అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి మన యొక్క శక్తిని, మన శక్తి కొలది ఈశావాస్య భావనలోనే వినియోగించాలి అని మనకి ఈశోపనిషత్తు తెలియచేస్తూ ఉన్నటువంటి. ఎందుకంటే ఆ ఈశావాస్యం కదా, ఆ హరే కృష్ణ, ఆ భగవంతుని చేతనే నియంత్రించబడుతూ ఉన్నటువంటి స్థితులను గురించి. సో మరి ఆ విధంగా
నియుక్తులమై మనం ఎన్ని సంవత్సరాలైనా జీవించాలని కోరుకోవచ్చు, అది లేకపోతే దీర్ఘాయువుకు విలువే లేదు అంటూ చెప్పబడుతున్నారు. ఎందుకంటే ఎప్పుడైతే ముక్త స్థితిలో భగవత్ యొక్క ధామాన్ని చేరుకుంటామో అక్కడిక ఎంతకాలమైనా జీవించి ఉండేటువంటి అవకాశం ఉంటుంది. కానీ ఈ భౌతిక జగత్తులోకి వస్తే కొంత పరిధి కాలమే ఉంటుంది. సో మనం కొన్ని చూస్తాం, కొన్ని చెట్లు వందల సంవత్సరాలు జీవిస్తూనే ఉంటాయి. సో మరి చెట్లు వందల సంవత్సరాలు జీవించేటువంటి, కానీ చెట్ల వలె సుదీర్ఘ జీవించడంలో లేదా ఆ కొలిమి తిత్తుల వలె శ్వాసించడంలో లేదా కుక్కలు పిల్లులు లాగా సంతాన ఉత్పత్తి చేయడంలో లేదా వంటల వలె తినడంలో అర్థం లేదు అని చెప్పబడుతూ ఉన్నటువంటి మనకి వివరణిస్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే వంటే ఎడారిలో ముళ్ళ దగ్గరికి వెళ్ళి తింటూ ఉంటే ఆ ముళ్ళు కుచ్చుకొని దాని రక్తము ఆకులకు అంటుకుంటే అబ్బా ఎంతో ఆ తీయగా ఏదో రుచిగా ఉంది ఈ పదార్థం అని తింటుందట. ఏం తింటుంది? దాని యొక్క రక్తమే తింటూ ఉంది. సో అలా చెప్తూ ఉంటుంటారు కొన్ని జంతువులు అలా పరిస్థితి ఉంటుంది. సో మరి అందుకే ఇక్కడ చెప్తూ ఉన్నారు, భగవద్రహితమైన పరహితవాదానికి లేదా సాంఘికవాదానికి అంకితమైనటువంటి ఈ హాస్యాస్పదమైన జీవితం కంటే భగవంతుడే కేంద్ర బిందువుగా ఉన్నటువంటి వినమ్ర జీవనము ఎంతో విలువైనది అంటూ చెప్తున్నారు. సో కాబట్టి భగవంతుడిని కేంద్రంగా చేసుకొని, భగవంతుడు కేంద్రకంగా లేనటువంటిది ఏదైనా వ్యర్థమే అని చెప్పబడుతూ ఉన్నట్టు. సో ఆ పరహిత కార్యాలను ఈశోపనిషత్తు భావనలో చేస్తే అది కర్మయోగం అవుతుంది అని చెప్తారు. మరి అటువంటి కార్యాలే మనకి భగవద్గీతలో కూడా ఉపదేశించబడినటువంటివి 18వ అధ్యాయంలో చెప్పబడుతూ ఉంటుంది. సో అలా ఆ జన్మ మృత్యు వలయంలో కూరుకొని పోకుండా అవి కర్తలను కాపాడుతూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో అలా చేసినప్పుడు అంటే ఇక్కడ భక్తియుత భావనలో చేయడం, కర్మలలో భక్తియుతమైన కర్మయోగం. సో భగవత్ సంబంధంలో కర్మలను ఆచరించడం. అలా చేసినప్పుడు ఇంతకుముందే చెప్పుకున్నాం, భౌతికమైనది ఏది కూడా మనతో రాదు, ఆధ్యాత్మికమైనది. కాబట్టి ఆ విధంగా ఈ జన్మలో కొంత చేస్తే తదుపరి మళ్ళీ మానవ జన్మే లభిస్తుంది, మళ్ళీ ఆ ఆధ్యాత్మిక విధానం అక్కడి నుంచి కొనసాగే అవకాశం ఉంటుంది. ఆ విధంగా మనుజుడు భగవత్పరమైనటువంటి కార్యములను ఏ విధంగా చేయవచ్చు అనేటువంటిది మనకి రూపగోస్వాముల వారు భక్తి రసామృత సింధువు అనేటువంటి గ్రంథంలో వారు ఇచ్చినటువంటి దాన్ని మనకి శ్రీల ప్రభుపాదుల వారు వివరణ ఇవ్వడం కూడా జరుగుతుంది. ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, శ్రీ ఈశోపనిషత్తు దృష్ట్యా తమ కార్యములను చేయబోరు వారు అమూల్యమైనటువంటి ఆ గ్రంథాలని చదవాలి అని నా యొక్క మనవి అంటూ ఆయన ఆ ఉపదేశామృతము, భక్తి రసామృత సింధు వంటి గ్రంథాలని చదివి అందులో ఉన్నటువంటి అంశాలను అవగాహన చేసుకోవాలి అని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇది మనకి ఆ 2వ మంత్రముకు శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి వివరణము. హరే కృష్ణ. అలాగే 3వ మంత్రాన్ని చూద్దాం. హరే కృష్ణ. సో అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. శ్రీ ఈశోపనిషత్ 3వ మంత్రం. అసూర్యా నామ తే లోకా, అసూర్యా నామ తే లోకా, అసూర్యా నామ తే లోకా, అసూర్యా నామ తే లోకా,
असुर्या नाम ते लोका असुर्यानामते लोका अन्धेन तमसावृताः अन्धेन तमसावृताः अन्धेन तमसावृताः अन्धेन तमसावृताः अन्धेन तमसावृताः अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति तांस्ते प्रीत्याभिगच्छन्ति तांस्ते प्रेत्याभिगच्छन्ति तांस्ते प्रीत्याभिगच्छन्ति तांस्ते प्रेत्याभिगच्छन्ति तांस्ते प्रेत्याभिगच्छन्ति విగచ్చంతి. కృష్ణ ఇది భావము దీన్ని కాదా? హరే కృష్ణ ఒక్క నిమిషం. వేరే వచ్చిన అది చెప్పేసింది. భావం వేరే వచ్చినట్టుంది. హరే కృష్ణ భావం రెండో మంత్రం భావం అలాగే ఉన్నట్టున్నది. హరే కృష్ణ ఒక్క నిమిషం. హరే కృష్ణ హరే కృష్ణ. तांस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो जनाः एके चात्महनो जनाः ये के चात्महनो जनाः एके चात्महनो जनाः ये के चात्महनो जनाः एके चात्महनो जनाः हरे कृष्ण. असुर्या नाम ते लोका अन्तेन तमसावृताः असुर्यानाम ते लोका अन्धेन तमसावृताः असुर्या नाम ते लोका अन्तेन तमसावृताः असुर्यानाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो जनाः तांस्ते प्रीत्याभिगच्छन्ति ये चात्महनो जनाः तांस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो जनाः
तांस्ते प्रेत्याभिगच्छन्ति ये जनाः। हरे कृष्ण। असुर्यानाम ते लोका अन्तेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। असुर्या नाम ते लोका अन्धेन तमसा तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति प्रेत्याभिगच्छन्ति ये ये केचात्महनो जनाः। हरे कृष्ण। तुर्यानाम ते लोका अन्तेन तमसावृताः तां ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। हरे कृष्ण। ज्योति माता जी हरे कृष्ण। असुर्यानाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति एके चात्महनो जनाः। ममता माता जी हरे कृष्ण। हरे कृष्ण माता। असुर्य नाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। हरे कृष्ण हरे शशिकला कृष्ण प्रभु माता जी। जी शशिकला माता जी असुरिया नाम ते लोका अन्धेन तमसा वृताः तांस्ते प्रेत्याभिगच्छन्ति एके चात्म अनो जनाः। हरे माधवीलता कृष्ण माता जी। हरे कृष्ण माता जी। असुर्या नाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। हरे लक्ष्मी कृष्ण। वेंकट माता जी हरे कृष्ण। हरे कृष्ण ప్రభుజీ ఈశోపనిషత్తు 3వ మంత్రం అసూర్యా నామ తే లోక అంధేన తమసావృతా తాంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण। हरे कृष्ण प्रभु जी। असुर्या नाम ते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति एके चात्महनो जनाः। हरे कृष्ण प्रभु जी। హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఈ శ్లోకం ఈ మంత్రంలో చెప్పబడుతూ ఉన్నటువంటి అంశం అసూర్యా నామ తే లోకా అంతేన తమసావృతాః తాంస్తే ప్రేత్యాభిగచ్చంతి ఏకేచాత్మహనో జనాః. సో ఇక్కడ అసురులకు ఉద్దేశించబడినటువంటి నామ అంటే పేరు పొందినవి అని చెప్తున్నారు. అలాగే లోకాహ లోకములను అంటే ఇక్కడ ఆత్మఘాతకుడు అంటే ఆత్మను సంపుకునే వారే ఎవరైనాను తప్పకుండా విశ్వాసహీనమైన పూర్తి అంధకారము మరియు తమోమయమైన ప్రపంచాలు అనబడేటువంటి లోకాలలోనికి ప్రవేశిస్తాడు. అంటే ఆత్మఘాతకుడు ఎవడైనా అంటే ఆ ఆత్మతత్వాన్ని దివ్యమైన శాశ్వతమైనటువంటి ఆత్మానుభూతిని తెలుసుకోలేనటువంటి వాడు ఈ జనన మరణ చక్రాలలో నిరంతరము కోట్లాది సంవత్సరాలు పరిణామ క్రమంలో అలా తిరుగుతూ ఉండేటువంటి వాడు ఇక మరి ఆ అంధకారము మరియు మరి తమోమయమైనటువంటి అజ్ఞాన అంధకారంతో నిండినటువంటి మరి ఆ లోకాలలోకి అతడు అంటే మనం వికర్మలు చేస్తూ ఉన్నట్లయితే అతమ లోకాలకు వెళ్తామని చెప్తున్నారు కదా. సో ఆ విధంగా ఆత్మఘాతకుడైనటువంటి వాడు ఎవడైనా తప్పకుండా ఆ విశ్వాసహీనమైన పూర్తి అంధకారము మరియు తమోమయమైనటువంటి ప్రపంచాలు అనబడేటువంటి
ఆ అసురులు అన్నట్లిక అలాంటి వాళ్ళను. సో ఆ మరి అటువంటి ఆ లోకాలలోని ఆ అతమ లోకాలలోనికే వాళ్ళని మరలా మరలా పడవేస్తాను అని భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి విషయం మనకి ఉంటూ ఉంటుంది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరణలో మనకి చెప్తూ ఆయన అంటూ ఉన్నారు, మరి గురుతరమైన బాధ్యతలను కలిగి ఉన్నటువంటి కారణంగా మానవ జన్మ ఆ జంతు జన్మకు భిన్నమైనది అని చెప్తున్నారు. అంటే జంతువులాగా పశుపక్షాదులు లాగా కాదు మానవ జన్మ అని చెప్తున్నారు. ఈ మానవ జన్మే మనకి ముక్తిని పొందడానికి, ఆ భగవద్ధామాన్ని చేరుకోవడానికి అవకాశంగా ఉన్నటువంటి. సో మరి అటువంటి ఆ గురుతరమైనటువంటి బాధ్యతలను తెలుసుకోలేకుండా ఉండేటువంటి వాడు, అజ్ఞాన అంధకారంలో తమోగుణ భావంలో ఉండేటువంటి ఆ తామసికమైనటువంటి భావనలలో ఉండేటువంటి వాడు ఎవడైనా మరి అలా వారు అసురులుగా చెప్పబడతారు. కానీ బాధ్యతలను గుర్తెరిగి భావనలో పనిచేసేటువంటి వాళ్ళు సురులుగా చెప్పబడితేటువంటి వాడు. సో మరి అటువంటి ఆ బాధ్యతలను నిర్లక్ష్యపరిచేటువంటి వారు, వారి యొక్క ప్రవర్తన ఎలా ఉంటుంది, ఆసురీ భావాలు కలిగిన వారి యొక్క ప్రవర్తన ఎలా ఉంటుంది అంటూ మనకి అసుర లక్షణాలు, దైవీ గుణాలు, అసుర గుణాలు అంటూ చెప్పబడినటువంటి అధ్యాయం చెప్తూ ఉంటుంటారు కదా. దైవాసుర సంపద్ విభాగ యోగంలో చెప్తారు ఆ భగవంతుడు. సో మరి అలా మరి ఈ రెండు తరగతులైనటువంటి సర్వ స్వతంత్ర మానవులు, మనకి ఎవరికైనా మానవుడికి మనకు పరిమితులతో కూడిన కొంత స్వేచ్ఛ ఉన్నటువంటిది. ఆ స్వేచ్ఛానుసారంగా వాళ్ళ యొక్క ప్రవర్తన ఉండి వాళ్ళు ఆ విధంగా ప్రవర్తిస్తారు అని చెప్తున్నారు. సాధారణంగా దైవీ స్వభావాలు కలిగి ఉన్నటువంటి వాళ్ళు, సురలుగా పిలువబడేటువంటి వాళ్ళు సర్వదా ఆ విష్ణు భగవానుని పాదపద్మములని ఆశ్రయించి ఉంటూ ఉంటారు అని మనకి వేదాలలోని ఋగ్వేదంలో చెప్పబడినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి మరి భగవంతుడు కృష్ణ భగవానుడు సూర్య సమానం అని చెప్తూ ఉంటాం. మాయా చీకటి అజ్ఞానంలాగా చెప్పబడుతుంది. భగవంతుడిని ఆశ్రయించిన వాళ్ళు కనుక దేవతలందరూ కూడా ఎప్పుడూ ఆ సూర్య పథం వలె తేజోవంతంగా ఉండేటువంటి వాళ్ళు. ఇంకా చెప్తున్నారు మనకి, జన్మ మృత్యు చక్రాలలో కోట్ల కొలది సంవత్సరాలు ఆ పరిణామ క్రమమును తరువాతనే ఆత్మ మానవ జన్మను పొందుతుంది అని బుద్ధిమంతులైనటువంటి మానవులు సర్వదా గుర్తించుకోవాలి అని చెప్తారు. ఎన్నెన్నో జన్మలు, అదే చెప్పబడినటువంటి ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి క్రిమి కీటకాదుల నుండి, అంటే జలచరాల నుండి మొదలై క్రిమి కీటకాదులు, వృక్షాలు, పక్షులు, జంతువులు, అలా వివిధ రకాలైనటువంటి జన్మలు పొందుతూ చివరికి ఉన్నతమైనటువంటిది ఈ సృష్టిలో 84 లక్షల రకాలలో 4 లక్షల రకాలైనటువంటి మానవ జాతులుగా ఉండేవి. అందులో ఆర్యులుగా పిలువబడేటువంటి వాళ్ళు సో ఈ మానవ జన్మ పొంది బుద్ధిమంతులై మరి పొందినటువంటి ఈ జన్మలోనే తిరిగి మన యొక్క వాస్తవికమైనటువంటి స్థితి, వాస్తవికమైనటువంటి ఆవాసం ఆ గోలోక బృందావనాన్ని చేరుకోవాలి అని చెప్పబడుతుంది. ఈ భౌతిక జగత్తు సాగరంతోనూ మానవ జన్మ అట్టి సాగరమును దాటడానికి ప్రత్యేకంగా తయారు చేయబడినటువంటి నావతోనూ తరచు పోల్చబడినటువంటి విషయాన్ని కూడా గుర్తు చేస్తూ ఉన్నారు. అక్కడ మరి ఆ నావకి మనకి భక్తి అనేటువంటి దాని నావలో స్థిరంగా కూర్చుంటే ఆ సముద్రంలో, అంటే ఇక్కడ మనం ఈ జన్మ, ఈ యంత్రం ఏదైతే ఉందో, అందుకే మన దేహము ఒక రథంలాగా చెప్తూ ఉంటుంటారు. ఆ రథానికి కట్టబడినటువంటి మన ఇంద్రియాలు గుర్రాలు అని చెప్తారు. ఆ గుర్రాలకు కట్టబడిన కళ్యాలు మనస్సు. ఆ కళ్యాలను పట్టుకొని గుర్రాన్ని అదిలించేటువంటి వాడు ఆ రథసారథి బుద్ధి అని చెప్తాం. మరి ఆ రథంలో కూర్చుండి ప్రయాణించేటువంటి వాడు ఆత్మ. ఆత్మ సరైనటువంటి మార్గం, అంటే తన గమ్యాన్ని చేరుకోవాలంటే ఇవన్నీ ఈ దేహము నీకు కట్టబడిన ఇంద్రియాల నుండి మొదలుకొని మనసు, బుద్ధి అన్ని సక్రమంగా పనిచేసినప్పుడే ఆ రథం సరైనటువంటి మార్గంలో ప్రయాణిస్తే
అందులో ప్రయాణిస్తూ ఉన్నటువంటి బాటసారి సరైనటువంటి గమ్యాన్ని చేరుకోగలుగుతారు. సో అందుకే మనకి వేద వాజ్మయంలో మన ఆచార్యులు మనకి వేద వాజ్మయము ప్రావీణులైనటువంటి ఆచార్యులు నావికులతో పోలుస్తారు. ఈ దేహాన్ని ఈ నావను ఆ సంసార సాగరాన్ని దాటేటువంటి నావను సరైనటువంటి మార్గంలో నడిపించేటువంటి వాడు మన యొక్క ఆచార్యులు అని చెప్తారు. అలాగే వేదాలు, శాస్త్రాలు, ఆ శాస్త్ర ప్రామాణికాలుగా మనం నడుచుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటి, అలాగే ఒక ప్రామాణికమైనటువంటి ఆచార్యుని యొక్క బోధనలు, వారి ఉపదేశాలను వింటూ మనం మన యొక్క గమ్యాన్ని చేరుకోవాలని చెప్తారు. సో ఇంకా చెప్తున్నారు ఆయన, మానవ జన్మంలోని సౌకర్యాలు నావను వాంఛిత గమ్యానికి ప్రశాంతంగా చేర్చేటువంటి అనుకూలమైనటువంటి పవనాలు ఈ మానవ జన్మ అని చెప్తున్నారు. ఇన్ని సౌకర్యాలు ఉన్నప్పటికీ మానవుడు తన జీవితమును ఆత్మ సాక్షాత్కారానికి పూర్తిగా ఉపయోగించుకోకపోతే అతడు ఆత్మఘాతకునిగా భావింపబడతాడు అని చెప్తున్నారు. ఆత్మఘాతకుడు. ఈ ఆత్మఘాతకుడు అజ్ఞాన అంధకారంలో ఆ లోకానికి చేరి నిరంతరము దుఃఖాలని అనుభవిస్తాడు అనేటువంటిది మనకి ఈశోపనిషత్తులో ఈ 3వ మంత్రం ద్వారా చెప్పబడుతూ ఉన్నట్టు. సో మనం అంటాం మరి మానవ జన్మ అంటే ఇక్కడ మనకి శాస్త్రాల్లోనైనా చెప్పబడుతూ ఉన్నటువంటి అంశాలుగా మన యొక్క పరిధులలో అవసరమైనంత మేరకు కావాల్సిందే జీవన విధానం. అందుకే చెప్తున్నారు కదా, అది మరి భగవత్ సంబంధంలోనే నెరవేరుస్తూ ఉండాలి అని చెప్పి. ఎలాగైతే మనకు ఆర్థిక అవసరాలు మనకెంత ముఖ్యమో మరి ఆ పశువులైనటువంటి జంతువులకు, పందులు, కుక్కలు, ఒంటెలు, గాడిదలు మొదలైనటువంటి వాటికి కూడా అంతే ముఖ్యం అని చెప్తారు. కానీ ఆ జంతువులు ఉండేటువంటి ఆర్థిక సమస్యలు అసహ్యకరంగా రోత పుట్టించేటువంటి తీరులో ఉంటాయని చెప్తాం. అంతే కదా, ఆ పందులు అవి వాటి యొక్క స్థితి, వాటి ఉండేటువంటి స్థితుల గురించి చూస్తాయి. మరి పశు జన్మ కన్నను మానవ జన్మ అత్యంత ముఖ్యమైనదని, విలువైనదని, కనుక ప్రకృతి నియమాల ద్వారా మానవునికి సౌఖ్యకరమైనటువంటి జీవనానికై సకల సదుపాయాలు చేర్చుకూర్చబడినవి. మరి వాటన్నిటినీ వినియోగించుకొని వాటిని సరైనటువంటి మార్గంలో, ఆ ఇంద్రియాలను సరైనటువంటి మార్గంలో వినియోగించుకొని మరి ఆ ఇవ్వబడినటువంటి అధికారి ఎవరు? దేవదేవుడు, భగవంతుడు. ఆ భగవంతుడు ఇచ్చినటువంటి వాటిని సరైనటువంటి క్రమంలో ఆ భగవంతుని సంబంధంలో వినియోగించుకుంటూ అనార్యులుగా కాకుండా ఆర్యులుగా మారుతూ మరి గాడిదలు, పందులు, కుక్కల వలె కష్టపడి పనిచేయడానికి కాకుండా ఉన్నతపూర్ణమైనటువంటి పరిపూర్ణ జీవితమును పొందడానికే మనకు మానవ జన్మ లభించింది అని చెప్తూ ఉంటుంటారు. మరి ఆత్మానుభూతి పట్ల శ్రద్ధ చూపకపోతే కష్టించి పని చేయగోరినప్పటికీ కూడా ప్రకృతి నియమాలు ఆ విధంగా మనం కష్టించి పనిచేసేటట్లుగా చేస్తూ ఉంటాయి అని చెప్తారు. సో కాబట్టి ఆ విధంగా జంతుజాలాలాగా కాకుండా మానవుడు ఉన్నటువంటి బుద్ధిని వినియోగించుకొని శాస్త్ర సంబంధ విషయాల ద్వారా వాటిని మరి ముఖ్యంగా మనకి ఈ ఈశోపనిషత్తులో మంత్రాల్లో చేయబడుతున్నటువంటి అంశాలు, మనిషి తన బాధ్యత నిర్వహణలో విపులుడైతే ఏం చెప్తున్నారు? అసూర్యములలోనే లోకాలలో నీచ జన్మలలో పొంది అజ్ఞాన అంధకారంలో పడి పని చేయవలసి వస్తుంది అని చెప్పబడుతుంది. మరి అలా ఆత్మానుభూతి మార్గంలో ప్రవేశించి భగవంతునితో తనకు గల సంబంధాన్ని, ఎందుకంటే మనకు
ఆ సంబంధం ఉన్నప్పుడే అక్కడ నుండి ఆ జ్ఞానం ఆ విధంగా అందించబడుతుంది. ఎక్కడైనా మధ్యలో లూజ్ కనెక్షన్స్ ఉన్నా లేదా రస్ట్ వచ్చినా కదా, మన అజ్ఞాన అంధకారంలో ఎన్నెన్నో జన్మల్లో మనం చేసుకున్నటువంటి పాపకర్మల ఫలంగా హృదయాల్లో ఎంతో ఇది పేరుకుపోతూ ఉంటుంది. వాటిని తొలగించేటువంటి మనకి మార్గము ఈ భవరోగాన్ని నయం చేసేటువంటి ఉపదేశామృతంలో చూస్తాం ఇచ్చేటువంటిది ఆ హరే కృష్ణ మంత్రమే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ. సో ఆ విధంగా మరి ఆత్మానుభూతి మార్గంలో ప్రవేశించిన వాడై భగవంతుడితో తనకు గల సంబంధమును అనుభూతం చేసుకోవడానికి శ్రద్ధతో యత్నించినప్పటికీ ఆ కార్యాన్ని ఒకవేళ పూర్తి చేయ జాలని వానికి మరి శుచివంతులు లేదా శ్రీమంతుల ఇంట జన్మ ఇచ్చేటువంటి అవకాశం వస్తుంది అని మనకి భగవద్గీతలో ధ్యాన యోగంలో 6వ అధ్యాయం ధ్యాన యోగంలో అర్జునుడు అడుగుతాడు, అయ్యా నువ్వు చెప్పావు మరి మేము మనసుని ఇవన్నీ నియంత్రించుకొని ధ్యానంలో చేస్తే ఈ జన్మలో పరిపూర్ణతను సాధించలేకపోతే అటు అవి సుఖభోగాలు అనుభవించలేక ఇటు ఇది కాకుండా రెండుకి చెడ్డవాడిని అవుతానంటే అలా ఏమీ ఉండదు. అటువంటి వాడికి తదుపరి జన్మలో శుచివంతులైనటువంటి లేదా శ్రీమంతుల ఇళ్లలో అతడు తదుపరి అంటే శుచివంతులు అంటే సాధారణంగా వేద జ్ఞానం తెలిసినటువంటి వాళ్ళు, ఆధ్యాత్మిక జ్ఞానం తెలిసినటువంటి వారు, ఆధ్యాత్మిక పురోవృత్తి. అలా ఆధ్యాత్మిక జ్ఞానము ఆధ్యాత్మిక పురోవృత్తి తెలిసిన వాళ్ళనే సాధారణంగా బ్రాహ్మణులు అని చెప్తూ ఉంటుంటాం. అంటే జ్ఞానాన్ని అనుసరించే బ్రాహ్మణ పుట్టుక కాదు. సో కనుకనే మరి ఆ విధంగా మనకి ఇంకా ఆ శుచి బ్రాహ్మణులు గాను, అలాగే శ్రీమత్ అనేటువంటి పదం వైశ్యులు, అలా మరి ఆ విధంగా ఉన్నటువంటి అవకాశాన్ని ఉపయోగించుకొని భగవద్ అనుభూతి కోసం ప్రయత్నించినప్పుడు మరి అతడు అవకాశం అలా లభిస్తూ ఉంటుంది. ఆ కుటుంబాల్లో ఉన్నట్టు అలాంటి సదుపాయాలు ఉంటాయి కనుక తిరిగి అతడు త్వరగానే ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అవసరం ఉంటుంది, అవకాశం లభిస్తూ ఉంటుంది. అలా కాకుండా తన ఇష్టానుసారంగా వికర్మలలో నిమగ్నమైనట్లయితే అతడు అసుర జీవజాతులలో పడేస్తాను అని చెప్తారు. భగవద్గీతలో కూడా చెప్పబడింది. మనకి 16వ అధ్యాయంలో చెప్తారు, అసుర భావాలు కలిగిన వాళ్ళని మరలా అదే అసుర యోనులలో పడవేస్తూ ఉంటాను నేను అని చెప్తారు 16వ అధ్యాయంలో, భగవద్గీత 16వ అధ్యాయం. ఆత్మ సంభావిత అంటూ అక్కడ చెప్పబడినటువంటి శ్లోకాలు దాదాపుగా 16వ అధ్యాయంలో 16, 17, 18 శ్లోకాలు సందర్శిస్తూ ఉంటుంది. సో ఆ విధంగా మనకి లభించినటువంటి మానవ జన్మను ఉపయోగించుకోవాలి. తద్వారా ఈ జీవుడు జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవద్ధామాన్ని అంటే శాశ్వతంగా ఉండేటువంటి స్థితిని పొందడానికి మన కర్మలను చెయ్యాలి అనేది చెప్పబడుతూ ఉన్నది. సో చివరిగా చెప్తున్నారు, సారాంశం ఏమిటంటే చంచలమైన స్థితిలో ఆర్థిక సమస్యలను పరిష్కరించుకోవడానికి మాత్రమే కాక ప్రకృతి నియమాల చేత ఏ భౌతిక జీవనంలోనికి మనము వచ్చామో దాని సమస్యలను తీర్చుకోవడానికే మనము ఉద్దేశించబడి ఉన్నాము. ఎందుకంటే ఈ అజ్ఞాన అంధకారము, అశాశ్వతము, దుఃఖాలయము అనేటువంటి ఈ ప్రదేశానికి వచ్చినప్పుడు వీటి నుండి బయటపడడానికి ప్రయత్నం చేయాలి అది చెప్తున్నారు. ఎలాగైతే జనజీవన స్రవంతి నుండి నేర నిరోధక శాఖలో ఏదో తెలియక కొన్నిసార్లు తప్పులు చేసినప్పుడు జైలులోకి వేయడం జరుగుతూ ఉంటుంది, అక్కడ వేరే ఉంటుంది. సాధారణంగా స్వేచ్ఛమైనటువంటి జీవన విధానం ఉండదు. సో అలాగే ఈ భౌతిక జగత్తు కూడా ఆధ్యాత్మిక జగత్తులో లాగా స్వేచ్ఛగా ఉండేటువంటి జీవనం ఉండదు ఇక్కడ. సో కనుక ఇలా వచ్చినటువంటి మనం ఈ జైలుకు వచ్చిన వాడు జైల్లోనే సౌకర్యాల కోసం ప్రయత్నించకూడదు. మార్పు జైల్లో ఎందుకు ఇస్తారు? మార్పు పొందడానికి. ఆ మార్పు ద్వారా తనను తాను మార్చుకుని
అక్కడ నుండి బయటపడి జనజీవన స్రవంతిలోకి రావాలి. అలాగే మనం కూడా ఈ భౌతిక జగత్ దుఃఖాలయం అశాశ్వతమైనటువంటి ఈ ప్రదేశానికి వచ్చిన మనము తిరిగి ఆ భగవద్ధామాన్ని చేరుకోవడానికి ప్రయత్నం చేయాలి అని మనకి ఉపదేశం చేయబడుతుంది. ఈశోపనిషత్తు చెప్తూ ఉన్నటువంటి ఉపనిషత్తుల సారం భగవద్గీతలో కూడా అదే డీటెయిల్ గా మనకి చెప్పినటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈ 2 మంత్రాలకు శ్రీల ప్రభు